โฮงตานก็มีนักมีหลาย ตึงโฮงตานน้ำ ข้าวน้ำ โภชนะอาหาร อันนี้ก็คือเป๋นโฮงตาน อย่างวันนี้ก็มีอะเนาะ ตะเจ๊า แล้วก็หลังจากตี้ร่วมรับประทานอาหารแล้วเนาะ 12 นาฬิกา 30 นาที คือเตี้ยงเกิ่ง ก็จะได้ตั้งขบวนแห่รูป จะได้ตั้งขบวนแห่รูปพระเดชพระคุณท่านเจ้าคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล แล้วก็ไม้มงคล เครื่องสักการะต่างๆ แต่กี้เฮาซักซ้อมฝึกซ้อมกั๋นจัดดีอะนะ ฝึกซ้อมกั๋นแน่นหนา จะได้แห่ตั้งต้นขบวนตั้งแต่หน้าวัดปู้นมาเนาะ แต่คนมันบ่ใจ้น้อยอย่างตะเจ๊าเน่อ คนจะมานักอยู่ ตี้เปิ้นแห่นั่นนะ แล้วก็เวลาประมาณ 13.9 นะ คือบ่ายโมง 9 นาทีนี่นะ ก็จะเริ่มพิธีนะ เริ่มพิธีตอกไม้มงคล วางศิลา วางอิฐเงินอิฐทอง แล้วก็เจิญเจ้าภาพ แล้วก็ตั๋วแทนศรัทธา ตอกไม้มงคล เจิญเจ้าภาพ ตั๋วแทนศรัทธา ได้วางอิฐเงินอิฐทอง ตังประธานสงฆ์ก็ และก็เจ้าภาพก็จะได้วางแผ่นศิลาฤกษ์ พระสงฆ์เจริญชัยมงคลคาถา แล้วก็ประกอบพิธีวางศิลาฤกษ์เสร็จแล้ว ได้กล่าวกำถวายไทยธรรม พระสงฆ์อนุโมทนาก็เป๋นเสร็จพิธีเนาะ อันนี้ก็เป๋นกำหนดก๋านในวันพรุ่งนี้เนาะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นวันพรุ่งนี้นะ ต้านพระครูเปิ้นบอกว่า ใผมาก็จะได้ตอกไม้มงคลหมดอะนะ เพราะฉะนั้นบ่าเดี่ยวนี้ก็ได้อยู่ ญาติโยมจะมาปู๋จาไม้มงคลก็ได้ แผ่นดวงมงคลก็มีอยู่ แผ่นดวงมหาลาภ แผ่นดวงมงคล มาปู๋จมปู๋จาเมื่อค่ำยามคืนก็ได้นะ ว่าบางคืนบ่ได้มา เมื่อวันมา บางวันบางคนก็เมื่อคืนได้มา เมื่อวันบ่ได้อยู่นี่นะ เออ นั่นก็ต้นก๋านเตศน์นะโยมเน่อ ปักเข้าไป ใผจะปักยอดก๋านเตศน์ ก๋านธรรมในค่ำคืนนี้ก็เจิญกั๋นได้เน่อ เพราะฉะนั้นญาติโยมวันนี้ก็มีวัตถุมงคล มีหื้อปู๋จาโดยตะกี้แม่ชีเปิ้นเอามา แล้วก็ใผจะเป๋นเจ้าภาพปู๋จมปู๋จาไม้มงคลมันก็มีหลายอย่างเนาะ มีหลายอย่างตี้เฮาจะได้เอาไปตอกอิฐเงินอิฐทองนะ แล้วก็ไม้มงคล ไม้บ่าหนุน ไม้สัก ไม้สีสุก หมู่เนี้ยนะ มีตึงมงคลเก้าอย่าง มีหลายอย่างด้วยกั๋น ดังตี้ตุ๊ลุงแก้วได้ประกาศไปเมื่อตะเจ๊า เออ โมทนานะโยมเน่อ ใส่ขันศีลขันสุมา ใส่ขันแก้วตังสาม โดยจะปักยอดก๋านเตศน์ก็ต้นข่าหั้นน่ะเน่อ ต้นข่าหั้นน่ะ วันนี้เจ้าภาพรวมนะ เจ้าภาพตึงหมู่ตึงมวลจะปักยอดเต้าใดก็ได้ ก็บ่ได้บักบ่ได้แบนเหมือนกับเฮาปู๋จาเนี่ย อาจ๋ารย์ว่าเปิ้นตึงหื้อบักหื้อแบนน่ะ แล้วแต่เจตนาศรัทธาญาติโยมตังหลายทุกคนทุกท่าน ตี้จะมาปู๋จมปู๋จากั๋น ตะกี้ก็มีนางสิริพรฮะ นางสิริพร แซมหนองแวง เปิ้นฮ่วมทำบุญจ๋ำนวน 120 บาท สร้างพระธาตุเจ้าเจดีย์ชเวดากองจ๋ำลองเนาะ มีอิฐตวยนะโยมเนาะ อิฐมอญนะ ตะกี้เอารถดำหกล้อใหญ่ เปิ้นมาดำนะ เอามาดำกำเดียวจ้วยกั๋นลุ้มๆ นี่ ปุดโต้ ถ้าเป๋นคนงานนี่ ปุดวันค่ำปุ้นน่ะเน่อ เปิ้นเก็บทับไว้จะดีนะ โยมจะเอาหยังเจริญพรได้นะ อันนี้มีไม้มงคล มีแผ่นดวง จะร่วมทำบุญเลยก็เขียนใส่ซองได้นะโยมเนาะ เขียนซองนี่เดี๋ยวตุ๊ลุงอ่าน แล้วก็มาอธิษฐานจิตเนาะ อธิษฐานจิต เขียนเลย ก็มีเพิ่มเติมนะฮะ หมายมีศรัทธา โอ้ ตะกี้ตังครูบาเนาะ ต้านพระอาจ๋ารย์ประสิทธิ์ ธีระปัญโญ ก็ตี้พักสงฆ์เทพนิมิตรกลางดง เปิ้นร่วมทำบุญแถม 1,500 บาท ขอบคุณเน่อ ขอบคุณในเมตตาต้านอาจ๋ารย์ต้านพระประสิทธิ์ตวย แม่จันแก้ว ปวงคำ พร้อมลูกหลานเน่อ เปิ้นก็ถวายน้ำดื่ม 660 ขวดด้วยกั๋นเนาะ สาธุ สาธุ เอาปู๋จาได้เลยเน่อแม่ ปู๋จา ใผจะปู๋จาสิ่งใดสิ่งนึ่งก็ดีก็เจิญได้นะ ก็มีแผวตักบาตรพระมา ป้อ เดี๋ยวเอาซองนี่ เขียนติดซองหื้อเน่อ เดี๋ยวหื้อตุ๊ลุงแก้วเขียนนี่ก็ได้ จื้อหยัง อ๋อ จะแลกสตางค์ เปิ้นว่าไปแลกปู๊นลอ ตี้ต้นเปิ้นน่ะ ทอนมาเลย แลกได้ แลกได้ อ๋อ เดี๋ยวจดมาเลยโยมนะ จดมา อนุโมทนากับศรัทธานักศีลนักบุญเฮา จดจื้อเลย ก็จะฮอมเป๋นปันบุญนี่ ปี้น้องศรัทธาต่างบ้านต่างจอง เปิ้นได้มาร่วมบุญกุศล มากิ๋นมาตาน ก็ด้วยเตชะบุญกุศลตี้ปี้น้องศรัทธาได้ร่วมทำบุญ เต้าใดก็ได้เน่อ โอ้ ใผจะบีบจะนวด ปี้อ้ายเปิ้นบีบนวดจับเส้นตังหลังนี่เฮ้ย ก็เดี๋ยวบีบหื้อตุ๊ลุงแก้วตวย ชั่วโมงละ 60 ชั่วโมงเป๋น 100 เน่อ ปะโต้ เปิ้นจับเส้นได้นา ปี้อ้ายเฮา ใผจะมาบีบมานวด ถ้าบ่เต๊าบ่ตันวันพูกก็มาเน่อ อันนี้ปี้อ้ายเปิ้นจะมาถวายก๋านนวดตวย เจิญนะเจ้าเน่อ ต๋อนนี้ก่ำลังจดเอาลายหมายเอาจื้อ ศรัทธาญาติโยมตี้อาจจะได้ร่วมทำบุญทำกุศลกิ๋นตานกั๋น ต้นนั้นก็เป๋นต้นก๋านเตสน์ แต่ฮอมอิฐมอญก็ดี เหล็กปูนหินดินทราย ก็มาจดตี้นี่เนาะ จดลายหมายนาม จดจื้อเสียงเรียงนามได้ ปี้น้องเฮาตี้อยู่ตางบ้านตางจองเน่อ หลังจากตี้กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นอิ่มหนำสำราญ เสร็จสรรพเรียบร้อยนะ อาบน้ำแต่งตั๋วหวีหัวปะแป้ง จัดแจงแต่งดาเสร็จจากภารกิจ บ่ติดธุระตางใดก็ปากั๋นมาเน่อ ปากั๋นมาฟังเตสน์ฟังธรรม เนื่องในวันนี้ก็เป๋นวันฮ้างวันดา แล้วก็จับเปาะจับแม่น มันเป๋นนั้นนี่ตวยเนาะ มันเป๋นนั้นวันเด็กตวยนะ เป๋นวันเด็กตวย เพราะฉะนั้นก็ญาติโยมได้ใส่ซองแล้ว เดี๋ยวตุ๊ลุงอ่านก่อนเนาะ เอาปอนกับตุ๊ลุงก่อนก็ได้ เอาปอนกั๋นเน่อ ได้เกณฑ์เน่อตุ๊ลุงก่อน เพราะฉะนั้นนี่ เซาะใส่เกล้าใส่หัวเนาะโยมเนาะ สาธุ ยืนไหว้ก็ได้เน่อ เอา ไหว้ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา อยู่ดีมีสุขเน่อ โอ้ อันนี้บ่ใจ้ธรรมดาเน่อ อันนี้นะ อุบาสกมาจากกัมพูชาปู๊นน่ะเนี่ย ดู ปี้น้องจากกัมพูชา ประเทศกัมพูชา เปิ้นฮอมเป๋นปันปู๊นเน่อ มามีคุณทองดีมูล คุณวิศหวดเนาะ คุณวิศหวด แล้วก็คุณยุพิน ดวงคำ คุณราเชน คุณราเชน เพียงโยธานะเนาะ เจริญพร เต้าใดเนี่ย รวมยอดเท่าไหร่ 1,000 บาทอะดู เปิ้นอยู่เมืองนอกว่าดู กัมพูชาว่าดู มาแฮงเน่อ นี่เปิ้นฮอมเถิง 1,000 บาท ขอบคุณนะโยมเน่อ สาธุ สาธุ โมทนาสาธุ เอาไม้ไปปักหื้อสักอันเนาะ เนาะ แจกไม้หื้อเปิ้นปัก หรือว่าเขียนอันนั้นก็ได้ เขียนได้ก่อปี้ ปี้เขียนหื้อเปิ้นเหรอ เขียน เอาแผ่นดวงหื้อเปิ้น เปิ้นฮอมเถิงปันกั๋นน่ะ อะกะ เอาแผ่นดวงหื้อเปิ้นก็ได้ ขอบคุณเน่อ ก็ตุ๊ลุงก็ว่า เอ๊ะ ก็วงเล็บกัมพูชา เป๋นว่าปี้น้องตางกัมพูชาเปิ้นมาร่วมกิ๋นร่วมตานตวยเนาะ เปิ้นฮอมเป๋นปันปู๊นเนี่ย เอามาเลยญาติโยม จะฮอมเต้าใดก็ได้ บ่ได้บัก บ่ได้แบนเน่อ แล้วแต่เจตนาเนาะ เหมือนกับต้านตุ๊ลุง ตุ๊ลุงเปิ้นบอกนะ ตุ๊ลุงแก้ว เปิ้นว่าทุกอย่างในโต๊ะนี่นะ บ่มีก๋านบักก๋านแบน แล้วแต่จะปู๋จมปู๋จา เฮ้ย จะขายก็จะได้เน้น นะ นะ เดี๋ยวเอาไม้มงคลไปปักเนาะ เดี๋ยวผู้นำเขาก็นำไปบอก ไปบอกหื้อเปิ้นตวย โอ้ มาแล้ว ป้ออาจ๋ารย์ ป้อหนานชอบม่วน ป้อหนานกั๋นเอง อันนี้ชมรม ชมรมน้อยหนานเฮามาแล้ว เออ นั่นก่ะ ปะโถ ตะกี้เปิ้นปีกไปงานวันเด็กไอ้กำนะ ต๋อนนี้เปิ้นมาแล้ว หื้อเปิ้นแจมไอ้กำก่อนเนาะ เดี๋ยวตุ๊ลุงแก้วเอาหื้อเปิ้นแจมก่อน รอสักกำ เดี๋ยวหื้อตุ๊ลุงแก้วทักทายก่อนเนาะ นิมนต์ตุ๊ลุงแก้วทักทายก่อน เออ นั่นก่ะ ลุงแก้วบ่ดายเนาะนี่นะ เออ เปิ้นเตศน์ธรรมม่วนนะ เจริญพรนะ ไอ้ โอ้ ไหว้สาเน่อ องค์เทศน์เฮาได้มีสมณะเมตต๋าเดินทางมาแล้วเน่อ เปิ้นเดินทางมาไก๋ เดี๋ยวจะเขียนจื้อ ก็ขอกราบขอบคุณท่านอาจารย์ชัยวัฒน์เนาะ หรืออาจารย์สนั่น หรือพระครูยอง ตี้เฮาฮู้จักกั๋นในนามนักจัดรายก๋านเหมือนกั๋นเนาะ ก็สำหรับบรรดาคณะศรัทธาญาติโยมตี้เดินทางมาเถิงแล้วเน่อ ต๋อนนี้ก็เป๋นโอกาสอันดี เพราะคนมันห่างเนาะ ใผจะมาจดเอาลายหมายเอาจื้อ ใผจะมาบริจาคอะหยังก็ ช่วงนี้เหมาะตี้สุดนะ เพราะคณะกรรมการเปิ้นจะได้จดเอาลายหมายเอาจื้อหื้อมันชัดเจน ถ้าเป๋นวันพูกไปแล้ว โอ้ เน่อ คนมันก็อะโล่อะตนกั๋นเข้ามาเนาะ ต๋อนนี้ก็ปี้หนานชอบม่วนกับปี้หนาน เนี่ย หนานกั๋นเอง ก็มาเถิงแล้วเนาะ สำหรับองค์เทศน์ในค่ำของคืนวันนี้ ก็คือท่านพระครูปลัดทนง ชยาพรโน วัดโบสถ์น้ำดิบนะ อำเภอป่าซาง จังหวัดละปูน ท่านก็ได้เมตต๋าเดินทางมาเถิงแล้วนะ องค์เตศน์เฮามาเถิงแล้ว ก็ศรัทธาเฮายังบ่เถิงเตื้อ ถ้าใผมาเถิงแล้วก็ปักกัณฑ์เตศน์เนาะ กัณฑ์เตศน์เฮาเตรียมไว้หื้อต้านแล้วเนาะ ใผจะปักเต้าใดก็สุดแท้แต่ ปู๋จากัณฑ์เตศน์ในค่ำของคืนวันนี้ เป๋นธรรมใหญ่ธรรมหลวงนะ ตี้เฮาจะได้อนุโมทนาในก๋านสมโภชตวย สมโภชแผ่นศิลาจารึก หรือว่าแผ่นศิลาฤกษ์เนาะ ตี้เฮาจะได้วางกั๋นในวันพูกนี้นะ ก็จะมีแขกผู้มีเกียรติ เจ้าภาพ ตลอดเถิงพระเดชพระคุณท่านเจ้าคุณหลายต๋นหลายองค์ ก็จะได้มาวาง จะได้มาทอดนะ ศิลาฤกษ์ เป๋นสิริมงคลหื้อกับพระธาตุเจ้าสเวดากองจำลอง ในอำเภอเวียงป่าเป้าของเฮาตี้นี่เนาะ ก็สำหรับหมายก๋ำหนดก๋าน ก๋ำหนดก๋านวันพูกนี้นะ งานวางศิลาฤกษ์ของเฮาดังตี้ท่านอาจ๋ารย์สนั่น หรืออาจ๋ารย์ชัยวัฒน์เปิ้นได้ประกาศไปแล้วครั้งนึ่ง บางผู้บางต้านมาใหม่ก็อาจจะอยากจะฮู้รายละเอียด อาตมาก็ ตุ๊แก้ว ตุ๊เจ้า ตุ๊ลุงแก้วบ่ดาย ก็จะบอกแถมกำนึ่งเนาะ ก็เริ่มก๋ำหนดก๋านวันอาทิตย์ตี้ 12 มกราคม พุทธศักราช 2563 นะ เวลา 08.39 น. พิธีบวงสรวงเตวดาฟ้าดินนะ อันนี้เป๋นพิธีพราหมณ์ เป๋นพิธีพราหมณ์เนาะ มันก็จะต้องมีทุกสิ่งทุกอย่างนะ ผสมผเสกั๋นไปเนาะ เพราะว่ามันงานอย่างอี้ เฮาจะต้องอัญเจิญเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายม มหาราช ครุฑ นาค น้ำ ปรมัย ไอสวน แม่ธรณีเจ้าตี้ พระภูมิเจ้าตี้ 16 จั้นฟ้า 15 จั้นดิน เอาหื้อเปิ้นได้ฮับฮู้ได้ฮับทราบ เถิงงานอันยิ่งใหญ่นี้นะ หื้อเปิ้นได้ฮับฮู้และฮับทราบ ได้มาอนุโมทนาร่วมกับหมู่เฮาเนาะ ก็จ๋ำเป๋นจะต้องอัญเจิญเปิ้นมานะ เวลา 09.19 น. ทำทักษิณานุปทาน แด่พระพรหมมงคล หรือหลวงปู่ทอง สิริมังคโล พระสงฆ์สวดธรรมนิยามมสูตร ทอดผ้าไตรบังสุกุลจำนวน 39 ไตรนะ เวลา 09.39 น. พระสงฆ์เจริญพระพุทธมนต์ จุดธูปเทียนบูชาพระรัตนตรัย โดยคุณแม่จันทร์ฟอง กิ่งแก้ว จุดเทียนบูชานวโลกุตตรธรรมเก้าเล่ม นะ นวะก็คือเก้าเนาะ ก็มีรายจื้อรายนามของท่านผู้จะมีเกียรติ ผู้ตี้ได้ฮับเกียรติจุดเทียนนวโลกุตตรเก้าเล่มนี้ ก็มีคุณเชิดพงษ์ กิ่งแก้ว นะ ผู้ช่วยศาสตราจารย์สมพร ปินทยา คุณจรัญ ดวงสะเก็ด คุณชัยยันต์ ใจเย็น และต้องหามาแถม โอ้ แถมห้าหกท่านเนาะ แถมห้าต้านนะ เพราะฉะนั้นก็วันพูกนี้ก็หากั๋นมานะ ไหว้พระฮับศีล พระสงฆ์เจริญพุทธมนต์นะ เสร็จเรียบร้อยก็มี 11.00 น. ถวายภัตตาหารเพลแด่พระสงฆ์องค์ข้าเจ้าตี้มาร่วมในงานในคราวครั้งนี้ เวลา 12.00 น. เชิญผู้ร่วมทำบุญรับประทานอาหารแบบโรงทาน 12.30 น. ตั้งขบวนแห่รูปพระพรหมมงคล หลวงปู่ทอง สิริมังคโล และไม้มงคลเครื่องสักการะ 13.09 น. เริ่มพิธีตอกไม้มงคลและวางอิฐเงินอิฐทอง เชิญเจ้าภาพและตัวแทนศรัทธาดอกไม้มงคล เชิญเจ้าภาพและตัวแทนศรัทธาวางอิฐเงินทองนะ เพราะฉะนั้นก็เวลาดังกล่าวนี้ ก็ดังตี้เฮาได้ซักซ้อมกั๋นไปแล้วเนาะ เอาละ ต๋อนนี้ก็หายอิดหายเหนื่อยกั๋นแล้วเนาะ ตังป้อหนานชอบม่วนและป้อหนาน เนี่ย มันจั่งลืมป้อหนาน แหมป้อหนานเนี่ย กู้ท่องตึงสอง มาตึงสองละ ก็เจิญป้อหนานชอบม่วนก่อน เจิญเข้ามา เดี๋ยวนี้เปิ้นถ่ายทอดเสียงแล้ว ป้อหนานกั๋นเองนะ ป้อหนานชอบม่วน ป้อหนานกั๋นเอง ต๋อนนี้เฮากำลังมีก๋านถ่ายทอดเสียง 104.50 เมกะเฮิรตซ์ ออกทั่วเจียงใหม่ ทั่วภาคเหนือนะ ก็ขอเจิญเนาะ ครับ ไหว้สายังองค์พระพุทธรูปเจ้า ไหว้สายังพระเถรานุเถระ ทุกรูปทุกต๋นทุกองค์ สวัสดีป้อแม่ปี้น้องหมู่บ้านคณะศรัทธาทุกท่านครับ วันนี้ได้มีโอกาสได้มาฮ่วมกิ๋นฮ่วมตาน กิ๋นฮ่วมตันหาม กิ๋นหวานตันต้อมตวยกั๋นครับ ในก๋านสร้างบารมี ในก๋านสร้างพระธาตุเนาะ ณ ตี้วัดดอนจั่น ต๋ำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ดั่งตี้คณะศรัทธาวัดดอนจั่น ปากั๋นก่อร่างสร้างยังปะลำผามเปียง จัดสถานตี้มาได้ 1 เดือนเต๋มๆ ครับปี้หนานครับ ครับ ก็ขอไหว้สาสาธุเจ้าทุกรูป แล้วก็ขอสวัสดีทักทายมายังปี้น้องศรัทธาตังหลายตี้มาตี้นี่ และก็เปิดเครื่องฮับฟังอยู่ตางบ้านนะครับ วันนี้ผมหนานกั๋นเองก็ได้มาฟังเทศน์ฟังธรรมฮ่วมกับปี้น้องจาวบ้านป่าจั่นเฮาเนาะ มา ครับ เถิงป้อหนานชอบม่วนนะครับ วันนี้ก็เป๋นหน้าบุญนะครับต้าน ครับ ตี้ได้มาฮ่วมฟัง ตะกี้มีแม่แก้ววังเหนือ ครับ โทรมาว่า โอ้ ป้อหนานไปงานหั้นกา อี้นะ ครับ ได้ยินพระคุณเจ้าอู้เถิง วันพูกแม่แก้วก็จะมาเน่อ อี้เนาะ โอ้ ครับ พร้อมกั๋นนั้นครับ ป้อแม่ปี้น้องตี้ได้ยินได้ฟังตางสถานีวิทยุเครือข่าย ตี้ได้ถ่ายทอดเสียงไป ป้อแม่ปี้น้องอยู่ยังบ้านเปิดเครื่องฮับวิทยุนะครับ กระผมหนานชอบม่วนกับหนานกั๋นเองได้เข้ามาสู่ยังสถานบริเวณงาน โดยความเมตตาของต้านพระคุณเจ้าหลายรูปหลายต๋นหลายองค์ อาทิเช่น ตุ๊ลุงสนั่นหรือตุ๊ลุงยอง อี้นะครับ โห มานอนแฮมเพ่นนะครับ มาตั้งแต่เจ๊าแล้ว 8 โมงป๋ายครับ มาเถิง พร้อมกั๋นนั้นพระเถรานุเถระทุกรูปทุกต๋นทุกองค์ก็จะมาพร้อมเพรียงเอียงหน้ากั๋นในวันพรุ่งนี้ครับ เป๋นวันมหากุศล เป๋นวันตี้มหาบารมีตี้หมู่เฮาตังหลายจะได้สร้างกั๋นครับ ครับ โอ้ อันปี้น้องตังแม่สวยโทรมานะครับ ครับ ป้อมุนแม่ติ๊บ ขุนหวังบ้านป่าลันนี่เหรอ โอ้ อัน ครับ จะฝากมาหื้อมาฮอมทำบุญตวยนะไอ้เนาะ เออ แต่ ครับ ก็ขออนุโมทนาบุญเนาะ ครับ ครับ ป้อมุนแม่ติ๊บนะครับ บ้านป่าลัน อำเภอแม่สวยนะครับ ก็ฟังรายก๋านอยู่ครับ ต้านก็โทรเข้ามา ครับ โอ้ ขอบคุณเน่อ ยินดี วันนี้เฮามาเนื่องในงาน ก่อร่างสร้างพระธาตุ พระธาตุ ครับ เจดีย์เนาะ ครับ ครับ อันป้อหนานปอจะฮู้พ่องก่อว่า พระธาตุกา เจดีย์กา หรือว่าบางทีเฮาก็ได้ยินว่าพระธาตุบ่ดาย บางทีก็ได้ยินว่าพระบรมธาตุเอี้ย ครับ ป้อหนานปอจะเข้าใจ๋เรื่องนี้พ่องก่อ โอ้ ก็ปอจะได้ยินได้ฟังเปิ้นว่ามากั๋นอยู่เนาะครับเนาะ ครับ กำว่าพระธาตุ ครับ นี่เปิ้นว่าอย่างน้อยนะครับ ก็เป๋นอัฐิหรือกระดูกหรือส่วนใดส่วนนึ่งของพระอรหันต์ครับ พระอรหันต์ ครับ หมายถึงสมเด็จพระสัมมาสัมพุทธเจ้าตวยก่อ หรือว่าจะใด สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นจะว่าพระบรมธาตุครับ อ๋อ ถ้าอู้เถิงกำว่าพระบรมธาตุนี่หมายถึงกระดูก หรือว่าส่วนกระดูกส่วนใดส่วนนึ่งของพระพุทธเจ้า ครับ ถ้าว่าพระธาตุบ่ดายนี่ บ่มีบรมนี่ เป๋นกระดูกของพระอรหันต์นี่กา ครับ อ๋อ อันนี้ก็เป๋นความฮู้ตี้บางทีเฮาก็ฟังผ่านๆ ไป บ่ได้ฮู้เรื่องราวของพระธาตุเจดีย์อะหยังต่างๆ นี่ก็มีนะครับ และอย่างอื่นๆ มีอย่างพ่องก่อ มันติ แตกกิ่งย่อยปลีกย่อยอะหยังเข้าไปอะ มีก่อต้าน อ๋อ ครับ กำว่าพระธาตุ หรือว่าหมู่เฮาตังหลายมักจะว่าพระธาตุเนาะ ครับ แต่ถ้าเป๋นกำกลางๆ ก็คือเจดีย์เนี่ยครับ อ๋อ เจดีย์ เจดีย์นี่พอจะสรุปได้โดยมีประมาณสักสี่อย่างครับต้าน ฮะ มีเจดีย์สี่อย่างกา ครับ เป๋นเจดีย์ดอยตุงอย่างอี้ก็ใจ้ก่อ ใจ้ฮะ ก็ ชเวดากองนี่บ่ใจ้กา บ่ใจ้ครับ อ๋อ อันนั้นคือแยกส่วน หมายถึงว่าพระธาตุบ้านนั่น พระธาตุบ้านนี่ อันนั้นอันนี้เนาะ อันนั้นคือส่วนย่อย ครับ แต่ส่วนใหญ่ๆ เปิ้นขมวดออกมา เปิ้นบอกว่า สังเวชนียสถาน สังเวชนียสถานคือสี่ตำบลเนี่ยเนาะ อ๋อ ครับ ตี้พระพุทธเจ้าประสูติตรัสรู้ปรินิพพาน อันอย่างหมู่นี้นะครับ ครับ เปิ้นไปก่อร่างสร้างแป๋ง เปิ้นเรียกว่าพุทธเจดีย์ อ๋อ เอามารวมกั๋นครับ คือเป๋นเจดีย์ของเฉพาะพระพุทธเจ้าเลยเนาะ ครับ พระธาตุของพระพุทธเจ้าเลย ครับ แล้วก็อัฐบริขารของพระพุทธเจ้า จะเป๋นเตียง จะเป๋นบาตร จะเป๋นผ้าห่ม ผ้าไตร ผ้าของพระพุทธเจ้า ในส่วนของตี้พระพุทธเจ้าใจ๊นี่นะครับ เขาเรียกว่าบริโภคเจดีย์ครับ โอ้ ของตี้เป๋นอัฐบริขารนี่ฮ้องว่า ครับผม บริโภคเจดีย์กา ครับ นั่นเนี่ย ผมก็บ่ฮู้เน่อ ป้อหนานเน่อ อันนี้คือกำเนิด น.ส. สลิตา ครับ ก็มีผู้ตี้มาหื้อฮอมบริจาคกั๋นตี้นี่เนาะ หมายมีนางสาวสลิตา เบญญาภิสาร ครับ 109 บาทครับ มาร่วมโมทนาตานตวยกั๋น ก็ขอสาธุอนุโมทนาในกุศลเจตนาของต้านเนาะ ตะกี้ก็ป้อมุนแม่ติ๊บขุนหวังตี้บ้านป่าลัน อำเภอแม่สวยนี่นะ เปิ้นว่าแม่บ่ได้ไปฮ่วม แต่ตั้งใจ๋จะบริจาค ขอฝากป้อหนานฮอมหื้อกำอี้หว่า เออ ครับ 100 บาทนี่นะ โอ้ โอ้ ครับ ก็ขออนุโมทนาซึ่งบุญกุศล ก็เดี๋ยวจะออกหื้อไปก่อนเนาะ ครับ ครับ ขอบคุณตังปี้น้องจากตังแม่สวยเน่อ ตี้ได้มาหื้อมาฮอมตวยกั๋น วันพูกถ้าหากว่ามีเวล่ำเวลา ก็ขอเจิญมากั๋นตี้วัด ดอนจั่น ครับ ของเฮา สถานตี้นี่ บริเวณงานเนาะ ครับ โอ้ เฮาจัดพิธีใหญ่มากเลยครับ ครับ ท่านจะหันว่าเนี่ย ปะลำผามเปียง สถานตี้ต่างๆ จัดตบแต่งดาไว้อย่างดีงาม ก็ด้วยความฮ่วมไม้ฮ่วมมือ ความเข้าใจ๋ของปี้น้องบ้านดอน บ้านป่าจั่นเนาะครับ ครับ ทุกหลังคาเฮือนได้มาร่วมกั๋นในก๋านก่อร่างสร้างยังปะลำผามเปียง ตลอดเถิงหื้อความสนใจ๋ หื้อก๋ำลังใจ๋กับต้านพระคุณเจ้า ตลอดเถิงทะนุบำรุงตางพระศาสนาเนาะ ครับผม อันนี้ก็บ่ขาดเหียซึ่งศรัทธา ครับ สายทานน้ำจิตน้ำใจ๋ สายทานศรัทธาของปี้ๆ น้องๆ ตี้มาสู่วัดป่าจั่นเนี่ย หลั่งไหลกั๋นมาตึงวันตึงวัน วันพูกนี่โรงทานนี่มีมากมายต้านเหย ครับ ก็เปิ้นเถิงบอกว่า อันความกรุณาปราณีจะหามีใผบังคับก็หาไม่ ย่อมหลั่งมาเองดั่งฝนอันชื่นฉ่ำใจ จากฟากฟ้าสุราลัยสู่แดนดินครับต้าน โอ้ อันนี้ก็เป๋นกำตี้ดีงามนะครับ เป๋นกำตี้เฮาเกยได้ยินได้ฟังกั๋นมาบ่อยๆ ครับ ฟังเต้าใดก็บ่เบื่อบ่ก้ายนะครับ ก็อยากจะเจิญจวนปี้ๆ น้องๆ เน่อ มาทำคุณงามความดี มาทำบุญทำกุศลตวยกั๋น บุญบ่หันมามาบๆ บาปบ่หันมามงๆ แต่บุญและบาปก็มีจริง แม่นบ่ต้าน ครับ ครับ อย่างบ่าเดี่ยวเนี่ย เฮาฮู้สึกว่าลมจอยมานี่หนาวเนาะ ครับ หนาวมาพ่องละ แต่ก็บ่หนาวนัก ก็หมอกสบายสบาย ครับ ผ่อหาลมเป๋นตั๋วอย่างใดก็บ่หัน บ่หัน ครับ ครับ แต่ว่าเนี่ย ลมปั๊ดธงทิวอะหยังต่างๆ นี่ ปิวไป ถ้าถามว่าอะหยังน่ะมันปั๊ดกับใบไม้ก็ดี ธงทิวก็ดีเนาะ ครับ ก็จะว่าลมน่ะเนาะ ก็ลมนั่นน่ะ เออ แล้วใผหันตั๋วลมพ่องล่ะ บ่หัน ครับ บาปและบุญก็ เช่นเดียวกั๋น ครับ ครับ ตี้บ่หันตั๋วเนาะ แต่มีจริง ครับ เหมือนกับลมเนี่ย บ่หันตั๋วแต่มีจริงเนาะ ครับ ครับ เฮาได้ป่าวประกาศเอิ้นเจิญจวนหื้อกับป้อแม่ปี้น้องมาร่วมโมทนาตานตวยกั๋น ก็บอกหื้อเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑนาคน้ำต่ำใต้ ปรมัยไอสวน ตลอดเถิงรุกขเตวดา ปัพพตาเตวดา อากาสเตวดา ตี้ฮักษายังวัดยังวาตี้นี่เนาะ ครับ ได้จดเอาลายได้หมายเอาจื้อของป้อแม่ปี้น้องทุกท่าน ใส่ไว้ในสุวรรณปตา หลาบเงินหลาบคำสนำจ๋ำจื้อไว้ไปต่อหน้าตันต๋าครับ ก็ขอหื้อท่านได้อนุโมทนาซึ่งบุญกุศล ขอเตวบุตรเตวดาตังหลาย สิ่งศักดิ์สิทธิ์ตังหลาย ได้มาอำนวยอวยพรปั๋นโจคปั๋นจัยหื้อกับท่านตี้ได้หื้อฮอมบริจาคกั๋นมาในโอกาสนี้ มีแต่ความสุขความเจริญก้าวหน้า มีความดีงามเกิดขึ้นในชีวิตยิ่งๆ ขึ้นไป ครับ มีผู้มาร่วมบุญปี้หนานครับ ครับ ก็หมายมีป้อน้อยสม แม่กำจัด ดวงเทพก่อครับ ครับ อ้าวเนาะ เวียงป่าเป้า ก็มาเอาซึ่งก๋องบุญ ร่วมเกื้อหนุนตังพระศาสนานี่แถม 100 บาทครับ โอ้ อนุโมทนาสาธุตวยเน่อ ในกุศลเจตนาของท่านเนาะ เพราะว่าเตวบุตรเตวดานี่เปิ้นได้ส่องฮู้เล็งหันแล้วครับ ครับ และค่ำคืนนี้มีก๋านเทศน์ตวย บ่าเดี่ยวนี้ก็ทุ่มป๋ายน้อยๆ จะเริ่มเทศน์ก็จะประมาณเวลาสัก 2 ทุ่ม ปี้ๆ น้องๆ ตี้อยู่ต๋ามในต๋ำบลเวียงกาหลงก็ดี ต๋ามในอำเภอเวียงป่าเป้าก็ดี วังเหนือนี่มาตันอยู่เน่อ ก็บ่ไก๋กั๋นสักเต้าใดนะครับ เวลาจากบ้านของต้านมาเถิงตี้นี่ก็แป๊บเดียวเนาะ อย่างตังวังเหนือนี่ก็มาแป๊บเดียวนะต้านเอ๋ย ครับ สัก 10 กว่านาที 20 นาทีก็บ่เกินนั้นก็มาเถิงละ เดี๋ยวนี้ซานมาได้ลูกครับ ซานอย่างใดแหมเหมาะ ก็มาโดยรถนะก็ครับ อ๋อ อ๋อ ครับ ก็สามารถตี้จะมาฟังกั๋นได้ สำหรับก๋านเทศน์คืนนี้ ซึ่งองค์ธรรมกถึกก็ได้มาเถิงในบริเวณงานนี้เรียบร้อยแล้วนะครับ ครับ องค์ธรรมกถึกในค่ำคืนนี้ ก็ได้รับความเมตตาจากท่านพระครูปลัดทนง ชยาพลโน วัดโบสถ์น้ำดิบ อำเภอป่าซาง จังหวัดละปูนครับ ได้มาเป๋นองค์เทศน์ ตนเมตต๋าหื้อกับป้อแม่ปี้น้องหมู่คณะศรัทธาหมู่เฮาตังหลายเนาะ ด้วยศรัทธาความเจื้อ ประสาทะความเลื่อมใสในพระศาสนาครับ ป้อแม่ปี้น้องหลั่งไหลกั๋นเข้ามาในก๋างโขงแก้วอาราม วัดดอนจั่นตี้นี่ครับ อย่างบ่ขาดสาย มาร่วมบริจาคหื้อเตตานในครั้งนี้ครับ ถัดจากตะกี้ครับ ก็หมายมีแม่เขียว นวลยิ่งอีกก่อครับ แม่เขียวนวลยิ่งเนาะ บ้านสาเจริญครับ บ้านสาเจริญ ครับ ปี้น้องบ้านสาเจริญเนี่ยก็ตางวันออกแม่ขจานนะครับต้าน ครับ ครับ พร้อมกั๋นนั้นครับ ก็หมายถัดจากตะกี้ หมายมีนางทิพย์แสน เสนตะก่อครับ ถ้าอ่านผิดสุมานะครับ บ้าน บ้านสาเจริญเหมือนกั๋นนะครับ ครับ ถัดจากนั้นหมายมีแม่จันสม ทรายมูล ค่าน้ำค่าไฟฟ้าบ้านสาเจริญ นี่ครับ อันนี้ก็บางท่านเปิ้นก็ฮอมตังวัดตังวา บางท่านเปิ้นก็ฮอมก้าน้ำก้าไฟเน่อเนาะ ครับ ก็ตึงจะมีอย่างอี้เป๋นประจ๋ำ นักศีลนักบุญตังหลาย เปิ้นก็มีน้ำจิตน้ำใจ๋เนาะ ตี้จะมาจ้วยเรื่องก้าน้ำก้าไฟของตังสถานีก้าเยียะครับ ครับ แล้วก็มีนี่แถมท่านนึ่งก็ขออุทิศถวายทานไปหาแม่จันสม ทรายมูล บ้านสาเจริญครับ ครับ อันนี้ก็ขอบุญกุศลนั้นได้ไปฮอดไปเถิงเนาะครับ ไปเถิงเมื่อเจ๊าก็ขอ